My name is Anoriel, and welcome to my channel, here with your reactions, mostly on BL and GL content, and mostly from Asian countries. Today, we are watching Vice Versa, episode 6, I think it is. So, halfway point when we're done with this. Last time, it was very much focused on the movie. Like, they were on set, it was snowing. Because apparently it snows in Thailand in this universe. It would be interesting to see if Thailand is in a different place on the world map. But yeah, anyway. What else happened? Yeah, so the movie didn't get stellar reviews and were pulled off the movie theater very quickly. Which was a shame. There was also this little reality check that, you know, their life in the universe they left is continuing by meeting another traveler who came back and realized his life was in complete shambles and a mess. So they had a little talk about that and they were like, we have to trust them. I'm not sure if I would trust Tess with my life. Because he seemed to have been a mess. But the consensus was that, you know, this movie was Pune's body's dream. So they would pour their heart in and soul in and focus on that. So they did that. I think it will probably hit them a little bit more now when the movie's over. And yeah, that we really need to get back. Like, our lives might be a mess back home. But then again, they don't have any real clue on how to do that. But hopefully they can talk to people, I guess. And yeah, so because of the movie not making millions and yeah. They barely getting paid. The scriptwriter team is breaking up. People are moving back home to parents and doing other stuff. Which led to Pune and asking Talay if he wanted to move in with him because rent save. Or flirting. Because they've been flirting. Like they kissed in episode 4 and in episode 5 they were flirting. So yeah, I think the color for this episode is fiery yellow. And yellow can mean bright, happy, optimistic. But it's also a color of warning. You know, most traffic lights has a yellowy orange, fiery yellow. Too much yellow actually makes our brain like get into stress mode, and certain yellows in nature makes us absolutely think of toxin, even if yellow is also related to sun and bright and life, and you know, it depends on which kind of yellow and how much. So I'm guessing this episode, because last episode we saw both, that was white, and as I explained, white can mean like innocent, new beginnings and all of that. And we saw all of it last episode, like we saw new beginnings, we saw sadness, because in Asian cultures, white is a funeral color and so on. They really took all the meanings of white and put them into one episode. So I'm feeling that might do the same with this fiery yellow. They might put both optimistic, life-giving, but also warning signs and stress, and yeah. So it's gonna be an interesting episode, I think. But let's dive in and see where we're heading. Talk to you afterwards. เสื้อผ้ามึงนี่ดูมีสีสันจังวะทำให้ห้องกูดูมีชีวิตชีวาขึ้นเยอะเลยเอ๊ะ
ม่ใช่ห้องกูแล้วนี่ว่ะห้องของเรามึงพูดเหี้ยอะไรเนี่ยขนลุกไปหมดละไหนบอกจะไปดูหนังไงจัดไปสิครับกูเตรียมป๊อปไรส์รอไว้ให้มึงละIs that some kind of popcorn in this universe? Or is there a thing that's called pop rice? I know there are pop shoguns, like another grain that you can pop that is in corn. กูไม่ยอมเลยคนเดียวหรอกเฮ้ยอะไรอ่ะBlurring game is on. ไม่ต้องกินแล้วมั้งป๊อปไลท์เนี่ยกินอย่างอื่นดีกว่า Yep. Who is gonna clean?ไม่ต้องดูมันแล้วนั่นแหละเตรียมเข้านอนดีกว่าYeah, hello. Toothpaste. Always toothpaste. But I mean, it's easy to get into a scene like this.มึงรู้ป่ะคนที่จะบีบยาบีบฟันแบบนี้ให้กันได้เนี่ยคือใครใครวะโอ้ยคิดหน่อยดิใครก็ได้ป่ะ No มึงว่ามันจะมีสักกี่คนที่ได้เจอเป็นคนสุดท้ายก่อนเข้านอนแล้วก็ได้เจอเป็นคนแรกหลังจากตื่นนอนมาเนี่ยไม่มีหรอกพี่ทันมึงพูดอะไรเนี่ยแปลงไหมเนี่ยฟันอ่ะไอ้ทันพอเลยมึงอ่ะว่าหลังไม่ใช่แล้วนี่มึงคิดจะย้ายไปอยู่ด้วยกันหรือว่ามึงคิดเรื่อง18บวกกันแน่วะแหมอะไรก็เกิดขึ้นได้ป่ะ So it was all in his fantasy Kick คืนไปอยู่ด้วยกันนะมีหวังตีกันตายไอ้ทันเรื่องค่าเช่าอ่ะกูช่วยออกก่อนได้นะเว้ยไม่เอาอ่ะมึงถ้ามึงช่วยจ่ายอย่างเดียวอ่ะแต่ไม่ได้ย้ายมาอยู่ด้วยอ่ะกูเกรงใจ Don't you have like an enormous big place can't you move in with you เหตุผลที่กูอยากให้มึงย้ายมาอยู่ด้วยอ่ะเพราะกูเริ่มรู้สึกใจวิวถ้าไม่ได้ใช้เวลาร่วมกับมึงอีกอ่ะเจอหน้ามึงตลอด24ชั่วโมงแล้วอ่ะมันรู้สึกอุ่นใจดีไปเจอหน้าคนอื่นบ้างก็ได้เผื่อจะได้เจอกุญแจนำทางตัวเองอ่ะมึงไม่อยากกลับโลกเหรอวะ
Maybe, maybe not. Can we just talk how beautifully filmed this is? Like, the cinematography in this is amazeballs. ตอนเนี้ยผมยังหากุญแจของผมไม่เจอเลยอ่ะโอ้ยอยากกินเหล้าเว้ยโอ้เอากอดอุ่นๆไปนะถ้าไงคืนนี้นอนห้องพี่แถมฟรีไก่ทอดพอเลยกลับมานี่กลับมานี่ฉวยโอกาสตลอดเลยกลับมามาเอาห้ามอ่ะนั่งดีๆเลยก็ช่วงนี้มันของขาดน้องทันน่ะก็หายไปเลยไม่โผล่มาที่นี่เลยอ่ะเออทะเลช่วงนี้ทันมันหายไปไหนอ่ะไม่รู้เลยอ่ะพี่ตั้งแต่ยุบทีมไปก็ไม่ได้เจอมันเลยอ่ะโทรไปมันก็ไม่รับไม่ได้เจอน้องทันมาอาทิตย์นึงแล้วนะอกจะแตกตายเวอร์อาทิตย์เดียวเองอาทิตย์เดียวอะไรล่ะเท่ากับตั้ง168ชั่วโมงหรือเท่ากับ1080นาทีหรือถ้าคิดเป็นวินาทีเนี่ยพอคิดถึงอะไรขนาดนั้นแกไม่เข้าใจหรอกการที่เราคิดถึงใครมากๆเนี่ยนะแค่1นาทีก็ยาวนานเป็นปีแล้วใช่ไหมจันน้องทะเลผมหรอเพราะว่าปกติเห็นตัวติดกันตลอดเลยนี่ถ้าขาดคนใดคนนึงไปอ่ะมันก็จะรู้สึกวงๆแปลกๆใช่ไหมล่ะร้องเพลงกูฟังหน่อยดิกูอยากฟังเพลงที่โลกของเราอ่ะมึงก็ร้องเองดีกูอยากฟังเพลงที่มึงร้องอ่ะกูเล่นเกมอยู่นะทะเลเอาเพลงที่มึงชอบก็ได้เพลงของพาราดอกอ่ะเพลงเลิฟไม่ลงไม่เลิฟอะไรทั้งนั้นอ่ะเล่นเกมก่อนใจร้ายจังวะสอบเสร็จสักทีโว้ยนั่นดิอ่านหนังสือเหนื่อยชิบหายเลยว่ะหมดทุกหมดโศกสักทีกูหมดอะไรวะมึงยังไม่จบไอ้เทสจะไม่จบได้ไงวะคะแนนเก็บกูเยอะไม่น่าติดเอฟหรอกไม่ใช่วิชาเทอมนี้ดิมึงลืมแล้วเหรอมึงยังไม่ลงอีกตัวนึงอ่ะตอนนั้นมึงบอกกูว่าไม่อยากเรียนเยอะก็เลยไม่ได้ลงอิงตัวสุดท้ายก็ต้องเรียนคนเดียววายเหงาตายห่านั่นดิเหงาตายห่าทำไมนับวันคนรอบๆตัวกูค่อยๆหายไปทีละคนวะมันดราม่าเฉยเลยว่ะไปเถอะมึงปล่อยเล่น MV ตรงนี้Thank you.
้มไอ้ทันเห็นเพื่อนเหงาก็เลยมาอยู่เป็นเพื่อนซื้อเบียร์มาด้วยนะเว้ยเฮ้ยไปเว้ยแดกเบียร์ไปดูหนังไปคืนนี้ยาวๆเว้ยเอาไปหลับให้มึงทำแล้วกันเห็นว่าเพิ่งเข้าแอปด้วยนี่ก็ได้นะกูคิดไว้แล้วว่าฉากจบเนี่ยหลังจากที่พระเอกนางเอกแยกย้ายกันไปอ่ะกูจะให้เขาบังเอิญกลับมาเจอที่ร้านนี้อีกครั้งอือฮึที่มาแรกในชีวิตกูเลยงี้ก็แสดงว่ากูได้เป็นคนแรกในชีวิตที่ได้ดูหิมะกับมึงเลยดิถ้าหนังเรื่องนี้ไปฉายที่โลกของเรานะป่านนี้แม่งทะลุร้อยล้านไปแล้วถ้าไม่มีมึงหนังเรื่องนี้ก็คงไม่เกิดกูไปนอนแล้วนะกูง่วงอ่ะไอ้ทันหิวข้าวไอ้เทสไอ้แดกข้าวกันไหมตื่นเว้ยไอ้เชี่ยนี่มันตื่นสายทั้งปีต้องใช้ไม้โหดเอาเลยปะหนึ่งสองสามจี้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 จี มาหาใครจ๊ะทันอยู่ไหมครับตั้งแต่กลับบ้านมาก็เป็นอย่างเงี้ยหมกตัวอยู่ในห้องไม่พูดไม่สูงสิงไม่ยุ่งกับใครเลยลูกเทสมาก็ดีแล้วนะฝากด้วยไอ้ทันทะเลมึงมาได้ไงอ่ะไม่เจอกันแค่แป๊บเดียวอ่ะแก่ขึ้นตั้งเยอะเลยนะเว้ยหูก็ตึงแล้วดูดิหนวดงอกหมดแล้วน่ะอ่ะมึงแก่เท่ากูแล้วนะแล้วมึงฟังอะไรอยู่วะอ๋อฟังเพลงอ่ะแต่แม่งเพลงในโลกเนี้ยไม่มีเพลงที่กูรู้จักสักเพลงเลยวะโอ้ความรักโปรดบอกฉันบางเวลาเราพบกันเมื่อวันช้ำใจเธอเข้ามาโอบกอดฉันไว้แผ่วเบาโอ้ความรักที่อ่อนหวานโปรยความงาม homesick พาหัวใจฉันลอยลอยไป I mean for this they had their goals they had like things they were doing now the homesickness is probably starting to get hold of them. It's not new. They don't have a goal. And he feels a bit reacted, I think. เพลงที่มึงเคยอยากฟังอ่ะกูเล่นให้แล้วนะเดี๋ยวกูกลับละสรุปมึงถ่อมาถึงที่เนี่ย
เพื่อเล่นเพลงให้กูฟังแค่นี้เหรอก็มึงเล่นหายหัวไปตั้ง9วันอะมึงรู้ไหม 12,960 นาทีที่กูรอมึงอะแม่งยาวนานแค่ไหนทันกูโคตรคิดถึงมึงเลยอะกูรู้เพราะสำหรับกูอะมันคือ 777,600 วินาทีที่กูโคตรคิดถึงมึงเหมือนกันจริงทำไมมึงหายหน้าหายตาไปเลยวะก็เงินเก็บกูเหลือไม่เยอะแล้วกูก็ไม่อยากรบกวนพ่อแม่ประกอบด้วยเลยพยายามประหยัดให้ถึงที่สุดอะพยายามเก็บตัวไม่ติดต่อใครไม่ออกไปไหนกินแต่ข้าวที่บ้านขนาดนั้นเลยวะแล้วทำไมกูโทรหามึงถึงไม่รับสายกูอะถ้าแค่มึงบอกว่าอยากเจอกูอะหรือแค่กูได้ยินเสียงมึงนะเว้ยกูก็ปฏิเสธที่จะไปเจอไม่ได้แล้วทะเลแต่ระหว่างนั้นกูก็พยายามหางานทำเรื่อยๆนะเว้ยแต่ไม่มีงานไหนที่กูอยากทำเลยวะทำไมวะก็เพราะมันไม่มีมึงไงชีวิตกูที่ต้องทำอะไรคนเดียวแม่งไม่สนุกเลยวะHe fell hard เราทานเทสแม่เตรียมของว่างไว้ให้ลงมากินกันเร็วลูกครับแม่สวัสดีครับพ่อสวัสดีครับได้เจอเทสตัวจริงครั้งแรกเลยนะนี่ตั้งแต่ทันเขากลับมารอบนี้เนี่ยไม่คุยเรื่องอะไรเลยถามอะไรก็ลืมไปหมดคุยเรื่องเดียวอะเรื่องเทสจริงเหรอครับพ่อเขานินทาอะไรผมหรือเปล่าโอ้ยไม่หรอกส่วนมากก็จะเนี่ยพูดว่าเทสเนี่ยเป็นคนที่เก่งคอยช่วยเหลือตลอดเวลาอย่างตอนที่ไปเข้าคุกตอนนั้นก็แบบว่าพ่อนี่เราเทสกินอะไรมาหรือยังลูกให้แม่ทำอะไรให้กินไหมจะได้กินพร้อมทันขอบคุณครับแม่กำลังหิวเลยโอเคถ้างั้นรอแป๊บหนึ่งพ่อไปช่วยแม่เลยปล่อยให้เด็กๆ เขาคุยกันมานี่จ้าจ้าจ้าป่ะเร็วๆพ่อแม่ประกรณ์ก็น่ารักดีเนาะต้องเป็นครอบครัวที่อบอุ่นมากๆแน่เลยอ่ะโคตรน่ารักเลยมึงอะไรที่ประกรณ์ชอบนะเขาหามาให้ตลอดแหละอ่ะเนี่ยกินนี่ลองท้องไปก่อนสงสัยประกรณ์น่าจะชอบจริงๆอ่ะกูก็ชอบเหมือนกันหมายถึงมึงอะอะไรของมึงเนี่ยก็กูชอบเวลาที่มึงกินมันดูอร่อยไปหมดเลย He likes you you know งั้นกูจะกินคนเดียวให้หมดเลยWeren't you supposed to have dinner? ใครวะเดี๋ยวกูไปเปิดแป๊บนึงไม่ต้องเปิดครับกูเชิญตัวเองเข้าบ้านได้บ้านนี้กูมาบ่อยยังไงบ้างถึงละกูซื้อเสื้อหัวมาฝากพวกมึงด้วยอีอัพมาได้ไงเนี่ยคิดถึงปากเสียๆมึงชิบหายเลยวะแน่นอนดิวะแสนภูมิใจไหนๆก็มา3คนแล้วโทรหาไอ้อู๋ป่ะเอาดิโทรเลยเท็ดฮัลโหลไอ้อู๋ฮัลโหลฮะอะไรนะเฮ้ยเดี๋ยวตรงกูไม่มีสัญญาณเลยว่ะฮัลโหลโอ้ he's faking it สงสัยไม่ออกเลยอยู่ว่ะ
บอกไม่มีสัญญาณอ่ะโอเคเจอละสัญญาณกูชัดแจ๋วเลยเพื่อไอ้โอ้ไอ้เป็นไงล่ะเดี๋ยวนะกูงงไปหมดแล้วนี่ผมลิขิตปะวะโอ้ยมันไม่มีหรอกผมลิขิตมีแต่กูเนี่ยลิขิตขึ้นมาเองพอมึงมาหากูนะกูได้โทรตามพวกแม่ง2คนมาโชคดีชิบหายที่พวกแม่งอยู่กรุงเทพเหี้ยคิดถึงพวกมึงชิบหายแล้ววะมาเบิร์ดเดย์โคตรคิดถึงเลยว่ะไม่ได้บูมโคตรนานแต่ก่อนอื่นน่ะกูขอลองท้องหน่อยเถอะวะเฮ้ยหยุดอันนี้กินไม่ได้เว้ยโหอันเนี้ยมันมีคนจองหมดแล้วเขาบอกว่าจะกินให้หมดคนเดียวด้วยยอมเหรอแล้วหยุดหยุดไม่ว่าใครก็ห้ามกินทั้งนั้นไม่กินหรอกแฟนเคดิตไรวะโอ้สวยได้แค่แป๊บเดียวเองไฟเย็นเหรอวะเอาอีกปะกูหมายถึงพวกเรานี่แหละแม่งเฉิดฉายได้แค่แป๊บเดียวแต่กูว่านะเว้ยพวกเราแม่งไปได้ไกลอยู่นี่ว่ะเราแม่งเจ๊งไปแค่เรื่องเดียวเองอะพวกเรามาทำหนังกันอีกปะเอาให้แม่งเจ๊งอีกรอบนึงเลยไม่ว่ะโหแสนจ่อยเลยว่ะพอรอบเนี้ยมันจะไม่เจ๊งแล้วไงแล้วมึงไงเทสมึงพร้อมจะลุยกับพวกกูอีกสักตั้งป่ะเอาดิไปให้สุดทางเดี๋ยวกูลองคุยกับพ่อกูให้แดดฟ้าวันใหม่ของพวกเราจ้องพวกมึงรู้ป่ะว่ากูอ่ะโคตรคิดถึงพวกมึงเลยคิดถึงทุกๆอย่างที่เป็นพวกมึงแล้วก็ทุกๆนิสัยที่กูคิดออกด้วยเช่นอะไรวะอย่างเช่นมึงนายอับกูอ่ะคิดถึงความเฟรนลี่ของมึงมากเว้ยแล้วก็การที่มึงเนี่ยทําให้คนอื่นยิ้มได้แบบที่เขาไม่ต้องขอความขี้โวยวายน่ารําคาญแล้วก็ความไร้กาลเทศะของมึงอ่ะโคตรคิดถึงเลยมึงหลอกด่ากูแล้วล่ะเฮ้ยแต่กูคิดถึงพวกมึงจริงๆนะเว้ยแล้วมึงอ่ะคิดถึงอะไรเกี่ยวกับตัวกูบ้างยากว่ะคิดไม่ค่อยออกเลยอ่ะตอนนี้ก็ไม่มีเลยกูคิดถึงความกวนตีนความขี้อายร้องเพลงเพราะความใส่ใจแล้วสุดท้ายแค่เป็นมึงเฮ้ยมึงยังไม่หลับอีกเหรอวะตอนแรกก็หลับไปแล้วเนี่ยแต่ได้ยินเสียงงุ้งงิ้งงุ้งงิ้งอะไรของมึงไม่รู้กูเลยตื่นเลยเนี่ยนี่มึงแอบนินทากูไม่ใช่แบบนั้นไม่มีอะไร Little but not you know was cute กูนอนไม่หลับแล้วเนี่ยรับผิดชอบกูด้วยวันนี้กูง่วงอยู่นี้นอนหลับแกะมาละกูไม่รู้ต้องทำไงอ่ะฮักฮิมกูเคยอ่านหนังสือเล่มหนึ่งมา
าบอกว่าการที่เราได้ฟังเสียงธรรมชาติก่อนนอนจะทำให้เราหลับง่ายขึ้นเสียงธรรมชาติคืออะไรวะก็ทะเลไงกูชอบฟังเสียงทะเลมันกระซิบข้างหูคนเดียวนี้ I don't think that's what you were supposed to do มึงทำนี่อะไรเนี่ยเสียงคลื่นไงหูเปียกหมดแล้วเนี่ยลองตบตูดรูปหลังนะกูเคยทำตอนเลี้ยงหลานอ่ะเฮ้ยกูจะบอกพอดีเลยนี่มึงกี่ขวบกันแน่เนี่ยว่าเอ้ยมึงโดนหมอกแต่แต่มึงก็ง่วงเองอ่ะThat works when you're an adult as well. Just saying. Oh, look how that. เรากลายเป็นมึงเองที่ง่วงเองทั้งนั้นนะ มึงมันลองวิธีสุดท้ายนวดใบหูแต่ดูรอบเนี้ยกูนวดให้มึงเองอาการของคนตกหลุมรักฮันแน่กูเห็นนะมึงไปเลิฟกับใครมาพูดไลน์ของมึงกูแค่รีเสิร์ชเอาไปทำบทหนังรักเฉยอ๋อเหรอหึงั้นถ้าหาพระเอกบอกกูเลยนะกูพร้อมเล่นเสมอมึงไหนๆละกูขอถามเป็นข้อมูลหน่อยอยากรู้ว่าอาการแบบไหนถึงเรียกว่าชอบคนคนนั้นแล้วอ่ะมึงก็มีแฟนมาก็ตั้งเยอะทำไมจู่ๆทำเป็นอินโนเซนต์เรื่องนี้วะกูแค่รู้สึกว่าความจริงแล้วอ่ะกูไม่ได้รู้จักกับความรักเลยเพ้อเจ้ออย่างกระไดหลอกหนังสำหรับกูอ่ะแค่อยากมีเขาในชีวิตอ่ะถือว่าชอบแล้วแค่นั้นเหรอวะก็เออดิอย่าไปคิดเยอะอย่าไปทำให้มันซับซ้อน True แล้วสรุปว่ามึงรู้สึกแบบนี้กับใครกูบอกว่าไม่มีไงอย่าคิดว่ากูไม่รู้นะมึงพอหยุดพูดกลัวอะไรวะเทสคำตอบอ่ะไม่เห็นต้องกลัวเลยว่าชอบแล้วจะรู้สึกพลาดในตอนหลังหรือเปล่าสิ่งที่มึงต้องกลัวคือการปล่อยให้เขาลุกมือไปมากกว่าอือฮึSo are you gonna confess? Please tell me สิ่งที่มึงต้องกลัว Yeah.คือการปล่อยให้เขาลุกมือไปมากกว่า You actually have some good friends or Tess has some good friends when they're not douchebags they're actually pretty good at เล่นเชียร์อะไรเนี่ยทาน giving advice yes say มึงนั่งเหม่อเป็นพระเอก MV เลยของมึงเนี่ยเปล่าอ่ะกูนั่งคิดไปเรื่อยเปื่อยอ่ะโปรเจกต์หนังเรื่องถัดไปแล้วนี่มึงทำอะไรเนี่ย
็ตอนแรกก็จะมาช่วยพ่อรดน้ำต้นไม้แต่พอเห็นหน้ามึงเด๋อๆอ่ะก็เลยดูมึงนี่หว่าเพลินดีไปไกลๆตีนเลยไปโอ้ยไปโอ้ไอ้ทันนั่นรถใครวะอันนั้นอะนะอ๋อรถเพื่อนพ่อกูตอนนั้นพ่อกูเล่าให้ฟังว่าเพื่อนพ่อเขาร้อนเงินเลยมาขายพ่อกูถูกๆอ่ะพ่อมึงซื้อมาแล้วก็จอดทิ้งไว้แบบนี้เนี่ยนะก็ไม่รู้จะใช้ประโยชน์อะไรอ่ะไม่คานอย่างกับเต่าไหนๆทีมเฟรนด์เครดิตก็ไม่มีออฟฟิศอยู่แล้วอ่ะรีโนเวทรถให้เป็นสตูดิโอเลยดีป่ะฮะก็รถบ้านนะมึงคุยงานกันในรถวันไหนคิดอะไรไม่ออกอ่ะก็ขับออกไปหาอินสปิเรชั่นข้างนอกเว้ยจะเริ่มยังไงมึงขึ้นไปก่อนเลยไปเอาพุ่งเถาวันออกเนี่ยลำบากกูอีกแล้ว ช่วยหน่อย You're the product manager and he's the worker ตรงเบาะข้างคนขับเนี่ยก็เก็บไว้ส่วนที่เหลือเนี่ยก็โลออกให้หมดAren't you four people? Shouldn't you have four seats? With seat belts, people. แล้วตรงเนี้ย build up เป็นโต๊ะกับเก้าอี้แล้วอีกฝั่งหนึ่งอ่ะทำเป็นชั้นวางหนังสือแล้วก็วางแผ่นหนังเดี๋ยวนะทำไมมึงวาดภาพซะดูเหมือนแบบมีภาพอยู่ในหัวแล้วเลยวะก็แน่นอนอยู่แล้วปะวะรถบ้านอ่ะเป็นสิ่งที่กูใฝ่ฝันมานานแล้วเว้ยกูเคยคิดว่าพอกูอายุเยอะแล้วอ่ะกูอยากจะซื้อรถบ้านแล้วก็ขับไปเที่ยวเรื่อยๆเหมือนในรูปนี่แหละแต่กูว่ารูปนี้มันขาดอะไรไปนะยังไงวะก็ขาดใครสักคนหนึ่งที่พร้อมเดินทางไปกับมึงทั้งชีวิตเนี่ยโอ้ตัวเองมันเริ่มเฮ้ยกูชอบว่ะอ๋อที่พวกมึงหายไปกันมาเนี่ยมึงแอบไปซุ่มทำมาหรอวะมึงกูขอจองตู้เย็นนะกูเดี๋ยวไว้แช่ของแพงๆว่ะเฮ้ยพวกมึงส่วนกูอ่ะขอจองที่นั่งข้างหลังนี้นะเว้ยแม่งนอนสบายชิบหายเลยว่ะเออไหนๆพวกเราก็มากันครบแล้วกูมีของขวัญต้อนรับสตูดิโอใหม่เลยเว้ยไหนไหนวะรอแป๊บนึงมึงว่ามันจะอะไรมากูว่าของแพงแน่เลยวะรอเลยกูไปอ่านบันทึกสมุดเวิร์กช็อปคลาสต้นไม้ที่กูเคยเรียนมาเจอต้นไม้ต้นหนึ่งความหมายดีมากกูเลยซื้อมาต้นชมพูพันทิพย์เดี๋ยวไอ้ทันต้นชมพูพันทิพย์เนี่ยตอนมันโตเต็มที่เนี่ยสูงเท่าไหร่วะราวๆ 8-25 เมตรเดี๋ยวนะมึงจะปลูกต้นไม้สูง25เมตรไว้ในรถเนี่ยหรอ That doesn't work มันสูงมึงก็ตัดอยู่วะอีกอย่างนึงมึงไม่ดีใจหรอที่ตื่นมาเจอดอกไม้สีชมพูบานเต็มต้นอะไม่อะกูไม่ชอบสีชมพูแต่ความหมายมันดีนะเว้ยมันสื่อถึงความรักแล้วก็ความปรารถนาดีเหมาะกับทีมเขียนบทหนังรักอย่างพวกเราจะตายเออจริงวะไอ้หูว่าเราไปหาที่วางเครื่องรางกันเพื่อนเออวางตรงไหนดีวะHe keeps telling you that he likes you, you know? เฮ้ยมึงว่าถ้าเอาชีวิตเราสองคนมาเขียนบทอะจะดีปะไม่ดีมั้งโอ้ยทำไมอะสนุกออกผู้ชายคนหนึ่งที่โผล่มาในโลกที่เขาไม่คุ้นเคยทั้งเหงาทั้งเคว้งก็เลยต้องตามหาใครอีกคนมาช่วยจนสุดท้ายเขาก็ได้เจอคนคนนั้นต้องไงต่อวะ
แล้วสุดท้ายทั้งสองคนก็เด็กๆมาถ่ายรูปเป็นที่ระลึกกันมาเร็วลูกมาเร็วถ่ายเองๆหน่อยลูกเฉียงๆหน่อยเฉียงๆหน่อยรับโอ้โหถ่ายผมเร็วๆเบาๆลูกมาถ่ายรูปก่อนอ่ะเดี๋ยว2คนนี้สลับกันดีกว่าได้กูดีแล้วสีสวยกว่านี่เชื่อแม่เห็นมั้ยนี่พ่อซื้อไว้ตั้งนานเนี่ยลืมไปเลยถือโอกาสเอามาใช้สักทีเอามาเลยใกล้ๆกันหน่อยใกล้ๆกันหน่อยเทสครับชิดๆกันหน่อยลูกจะตกเฟรมแล้วได้ครับแล้วสุดท้ายทั้งสองคนก็รักกันแม่น่ารักCan you please you knowSo can you tell him how you feel now? Because you're in love, dude. Or at least kiss him again. Hello, ครับพี่โดนฮะคลิปวิดีโออธิบายคนข้ามโลกมาใหม่เหรอพี่ก็ใช่ไงเนี่ยเห็นปะล่ะช่วงนี้นะคนข้ามโลกมาใหม่มาเยอะมากเลยเนี่ยพี่กับพี่จุ๊บอธิบายกันไม่ไหวแล้วอะแกก็เรียนฟิล์มส่วนไอ้ทันก็เป็นนักแสดงช่วยพี่หน่อยนะนะ Good idea มุมนี้ไม่สวยเฉียงดีกว่าเว้ยนี่กูลองมาทุกมุมแล้วมุมนี้สวยที่สุดแล้วภาพมันแบนไปมุมนี้ดีกว่าดื้อจังวะอย่าเถียงกูทำงานมาต้องเยอะเฮ้ยดื้อเชื่อกูอันนี้มันยังไม่ได้เว้ยดื้อไปกูทำงานมาโอ้นี่เวลาดูสองคนเนี้ยทะเลาะกันเนี้ยเหมือนแฟนกันเลยเนาะไม่ใช่แล้วพี่แฟนกันนะเขาไม่ตีหัวกันแบบนี้หรอกโอ้โหจริงพี่แฟนกันนะเขาไม่มีล็อกคอแบบนี้ใช่พี่แฟนกันนะเขาไม่เหยียบตีกันแบบนี้หรอกนี่สินะที่คนข้ามโลกมาเขาเรียกกันว่าคู่จิ้นน่ะไปไกลๆเลยไม่เชื่อหัวหวยถูกเอ้ยให้ทำงานทำสินะโอเคพี่ว่าพาร์ทให้ข้อมูลเนี่ยได้ละถัดมาพี่อยากสัมภาษณ์คนที่ข้ามโลกมาบ้างเอาเป็นว่าขอสัมภาษณ์เราสองคนแล้วกันจะดีเหรอพี่ดีสิช่วยกันทำมาหากินหน่อยเดี๋ยวพี่เลี้ยงไก่ตอบแทนชื่อทะเลครับที่โลกโน้นผมเป็น colorless ครับส่วนผมชื่อทันครับเป็นนักแสดงแล้วรู้สึกยังไงบ้างที่ต้องข้ามโลกมาแวบแรกก็รู้สึกตกใจครับแต่บางทีก็รู้สึกดีเหมือนกันเพราะว่าไม่ต้องทำงานหนักส่วนของผมก็เครียดมากครับพอดีเพิ่งจะได้งานที่อยากทำมานานแล้วแต่ก็ดันข้ามมาอยู่ในโลกที่ไม่รู้จักใครแต่ผมก็โชคดีที่ได้เจอไอ้ทันนะครับตลกมากเลยครับตอนนั้นผมเพิ่งข้ามโลกมาใหม่ๆเลยยังเวิร์กกับทุกอย่างเลยโชคดีที่ได้เจอทะเลมันเป็นเหมือนแสงสว่างที่ช่วยผมไว้ขอบคุณนะมึงขอบคุณทันกับทะเลมากนะเดี๋ยวพี่เลี้ยงไก่ทอดแล้วส่งไปให้ผมเตรียมท้องรอแล้วนะเตรียมเลยนะโอเคสวัสดีครับสวัสดีครับไว้เจอกันพรุ่งนี้พี่เจอกันไปแล้วพี่จุ๊บแจงก็น่ารักดีเนาะเหมือนมีแม่อีกคนคอยดูแลที่โลกนี้เลยว่ะมึงอะไร
คุณนะขอให้ได้กลับโลกก่อนพี่โอเคงั้นเดี๋ยวเรามาพาร์ทสุดท้ายเลยแล้วกันเนาะให้พี่จุ๊บช่วยพูดปิดท้ายหน่อย โอเคฝากถึงทุกคนที่ข้ามโลกมานะคะพี่เชื่อเสมอว่าการข้ามโลกมามันต้องมีเหตุผลอะไรบางอย่างมึงคิดอะไรอยู่วะมึงว่าเราสองคนอะข้ามโลกมาเพื่อเรียนรู้อะไรวะ You probably to love ไม่รู้ดิ Him to relax maybe แต่กูว่าเดี๋ยวถ้าพวกเราอยู่ไปอีกหน่อยอะเดี๋ยวเราก็รู้เองแหละหรือว่าก็หรือว่าการที่กูข้ามโลกมาเนี่ยเพื่อที่จะได้เจอมึงไงเอ้ามึงคิดดูนะเว้ยถ้าเราสองคนไม่ได้ข้ามโลกมาด้วยกันอ่ะเราก็ไม่ได้มานั่งกินไก่ทอดแบบนี้นะเว้ยโอ้ยจะโลกนี้หรือโลกโน้นอ่ะกูก็กินหมดแหละอ่ะถ่ายรูปมึงไปส่งพี่จุ๊บแจงเขาหน่อยขอบคุณเขาso much product placement ไม่ดูทำหน้าดิยิ้มหน่อยยิ้มมันมีความสุขอ่ะแบบนี้เหรอยิ้มแบบนี้มันไม่ดูอร่อยแต่มันดูน่ารักมากกว่าเราให้ทำไงอ่ะบอกดิเดี๋ยวกูช่วยมึงเองถือไก่นะครับยิ้มกว้างตาเฉียวๆหน่อยถ่ายใกล้ๆครับโอเคกูรู้ละยิ้มดิยิ้มกว้างหนึ่งสองสามนี่ดิวะหน้าดูมีความสุขตาเป็นประกายเชียวแต่ไม่รู้ว่าเป็นเพราะไก่หรือเป็นเพราะกูโอ้กินไม่รอกูเลยนะพูดอยู่นั่นแหละกูหิวอ่ะSure you were What? ฮัลโหลครับพี่โดนพี่ Who? พี่จุ๊บจู่ๆก็หัวใจวายเสียชีวิตทั้งๆที่เขาไม่ได้เป็นโรคหัวใจมาก่อนมันเกิดขึ้นได้ไงอะพี่อาการนี้ถูกพิสูจน์แล้วว่าน่าจะเกิดจากการที่ร่างอีกร่างที่สลับโลกไปกับพี่จุ๊บเสียชีวิตที่โลกนู้นพี่จุ๊บก็เลยเสียชีวิตไปด้วยเรื่องนี้มันเป็นเรื่องปกติของคนที่ข้ามโลกมาแต่ไม่ว่าใครจะจากไปพี่ยังไม่เคยชินสักทีอ่ะผมเข้าใจพี่จุ๊บบอกพี่เสมอว่าชีวิตมันไม่มีอะไรแน่นอนอยากทำอะไรก็ให้รีบทำแต่พี่ไม่เคยทำได้สักทีแล้วพี่อยากทำอะไรครับ
พี่อยากบอกรักพี่จุ๊บแต่พี่ไม่กล้าพูดออกไปอ่ะพี่คิดว่ามันยังเหลือเวลาอีกเยอะพี่จุ๊บไม่ทันรู้ว่าพี่ชอบเขาพี่จุ๊บไม่รู้ด้วยซ้ำว่าพี่อยากให้เขาเป็นกุญแจของพี่ขนาดไหนโอเคงั้นเดี๋ยวเรามาที่พาร์ทสุดท้ายเลยแล้วกันเดี๋ยวให้พี่จุ๊บช่วยพูดปิดท้ายหน่อยโอเคก็อยากฝากถึงทุกคนที่ข้ามโลกมานะคะช่วงแรกมันอาจจะลำบากนิดนึงแต่อย่าเพิ่งท้อไปเพราะว่าเราไม่ได้อยู่คนเดียวพี่เชื่อเสมอว่าการที่เราข้ามโลกมามันต้องมีเหตุผลบางอย่างอาจจะเพื่อเป็นบททดสอบให้เราได้เรียนรู้ในสิ่งที่เรายังขาดหายไปเป็นกำลังใจให้ทุกคนค่ะTell him คืนนี้มึงไปนอนกับกูได้ป่ะนอนยังวะยังไม่คิดจะถามอะไรหน่อยหรอว่ากูให้มานอนทำไมก็มึงก็คงหน่อยเรื่องพี่จุ๊บไงก็ส่วนหนึ่งกูเริ่มกลัวความตายขึ้นมาจริงๆแล้วชีวิตเราแม่งไม่มีอะไรแน่นอนเลยวะกลัวว่าวันหนึ่งกูตื่นมาคนรอบตัวกูค่อยๆหายไปคิดมากนะแล้วที่กูกลัวที่สุดนะเว้ยกลัวว่ามันจะเกิดขึ้นกับคนที่กูแคร์โดยเฉพาะมึงกูสัญญาว่ากูจะไม่ไปไหนแล้วกูก็จะไม่เป็นอะไรคนอย่างกูอ่ะไม่ตายง่ายๆหรอกขอบคุณมากด้วยมีหลายสิ่งนะเว้ยที่กูอยากทำก่อนตายอะแต่ถ้าถามกูตอนเนี้ยมีสิ่งหนึ่งที่กูอยากทำมากที่สุดเลยอะไรวะกูขอนอนกอดมึงแบบนี้ทั้งคืนได้ไหมOkay, so that was Vice Versa episode 6. And yeah, I was kind of right. It was both optimistic and contained fear and
warning lights, like his fear of falling in love, his fear of losing people, his fear of... Yeah. But it was also optimistic because he is falling in love. They are falling in love. The feelings are mutual. See what you did there. See what you did there. I mean, these little details with this series just amaze me. Like, it's... There are so much to unpack in every episode. That's just... Yeah. This is one of those, when we are finished, I'm gonna, like... I'm not gonna do a reacting to it, but I'm gonna binge watch this in 1 or 2 days and just rewatch it to see all the small details that you kind of miss. Because there are so much with the colors, with the cinematography, with the music choices, with the colors of the clothes. This is like, there are so many, oh, I don't know the English words for it, but symbolisms all scattered all over the place. And that was, when I was in drama school, I mean, I wasn't the best actor, but I was like, I loved directing, I loved being the one who like set the scene, you know, with what do we need in this scene for it to evoke the feelings that we want. And when we did movies or like short films, I was, you know, I was the one who loved picking the color scheme, the music, the, are there supposed to be certain flowers here or something that symbolize that we are in this season. That thing got me going, because I guess somewhere along here I should have realized that, you know, I loved acting. I really did. I loved the theater. Like, there is nothing... And to be clear, I wasn't a film actress, because in Sweden, you... There are no trainee schools. There are no K-pop... Well, there is one, I guess. Yeah, there is one very famous music school, I guess. You could say that is like a trainee school, the way that you have K-pop and Thai-pop and yeah, all of that. But most of us entertainers train either in music, because we have music training from very young age. It's part of the official curriculum in Swedish schools. You have an hour a week at least, and then usually most of us play an instrument an hour or two every week as well after school. And I did singing classes and choir as well. So yeah, I had like 5 hours of music class from the age of four to the age of 19. More or less. And the same with acting. I had acting classes from the age of 5 until the age of 19. And during... I mean, high school is our gymnasium, so I'm guessing middle school? Like, the years where you're 14, 15, 16? Those years? I went to an acting class, acting school, so I had regular classes, you know, the regular curriculum, but I also had extra acting classes for 4 to 5 hours every week. So I loved acting, but we are theater, most of us are trained in theater acting, and then later you get into moving pictures. So when you do theater, it's very important to have these like flowers and colors in the background, or because you have very limited space to work with, and you can't use a lot of, you know, you can't change the scene that much.
And I used to love that, to set that scene, to work out what we needed with the bare minimum to make it work and make all the symbolism. But somewhere along here, I should probably have realized that, you know, as much as I loved acting, the one thing that got me going was the symbolism, the culture aspect, the, you know, all of that. And so it's probably not surprising that I went on and studied culture science and sociology and political science instead in uni. And just said, this acting thing is not going to be working out, so let's skip that. But yeah. And instead I work with human rights. You knew. And this is why I tell you kids that, you know, you might think that you know what you're going to do with your life, and then you're not. And that's okay. But back to the story here. So yeah. It's very interesting, the whole series, the whole symbolism of it. I need really to rewatch it, because there are so many things that I missed with the colors and the, how they use the meanings of the colors in each episode. Because most colors have a double meaning. And last episode and this episode, they really utilized that, which was so cool to see. And yeah, the chemistry is there. We know it's there. We've seen it since episode one. And I just feel like this, I mean, GMMTV is really stepping it up this year, really. But this series has such a different tone to it, a different feel to it than any GMMTV shows I have watched. Like, if someone just put this in my lap and didn't tell me it was a GMMTV show, I'm not sure I would, you know, pinpoint that it actually was. I don't know if that's a good or bad thing. It's just surprising, I guess. But from my understanding, it's from a director that is new to GMMTV, also who is part of the community. So that might be part of it, why it has a different feel. But yeah, I really enjoyed this series. But that was it for this week. I will talk to you next time. Bye!